ప్రపంచంలోని అత్యంత విశాలమైన మర్రి చెట్టు ఎక్కడ ఉందో తెలుసా? విదేశాల్లో కాదు, మన భారతదేశంలోని ఆంధ్రప్రదేశ్ రాష్ట్రం అనంతపురం జిల్లా కదిరి సమీపంలోనే ఉంది. దీని పేరు తిమ్మమ్మ మర్రిమాను. 4.72 ఎకరాల విస్తీర్ణంతో వ్యాపించి ఉన్న ఈ వృక్షం ప్రపంచంలోని అతిపెద్ద ఫెర్రీమీటర్ కలిగి ఉన్న చెట్టుగా 1889లోనే గిన్నిస్ బుక్ ఆఫ్ వరల్డ్ రికార్డులో చోటు సంపాదించుకుంది. దాదాపు 600 ఏళ్ల వయసు ఉన్న ఈ చెట్టు 4000 వరకు పైగా ఊడలతో రెమ్మలతో మహావృక్షంగా దర్శనమిస్తుంది. ఇక్కడ ముడుపు కడితే సంతానం లేని వారికి సంతానం కలుగుతుందని భక్తుల బలమైన నమ్మకం. ఈ చెట్టును అన్ని మతాల వారు గౌరవిస్తారు. మరి ఇలాంటి అరుదైన వృక్షాన్ని మనం కాపాడుకోగలమా? మీ అభిప్రాయాన్ని కామెంట్ చేయండి. ఈ సమాచారం మీకు నచ్చినట్లయితే లైక్ చేయండి మరియు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. మరిన్ని వీడియోల కోసం ఫాలో అవ్వండి. ఓం నమో వెంకటేశ్వరాయ నమః.